오늘날 치매는 상당히 널리 퍼져 있는 반면 치매에 대해 비교적 정확한 지식을 가지고 대처하는 이들은 의외로 많지 않은 것이 현실입니다. 그렇다면 치매에 대해 조금은 알아볼 필요가 있지 않을까요? 그래야 대처도 가능할 테니 말이죠. 치매란 정상적인 지적 능력을 의지하던 사람이 여러 가지 후천적인 원인으로 인해 뇌기능이 손상되면서 기억력, 언어 능력, 판단력, 사고력 등의 전반적인 지적 기능이 지속적으로 저하돼 결국에는 일상생활에 필요한 인지 과정의 상당 부분이 지장을 받는 상태를 가리킵니다. 치매에는 여러 가지 종류가 있습니다. 가장 대표적인 것은 알츠하이머 치매입니다. 또 다른 치매로는 혈관성 치매와 루이소체 치매가 있습니다. 이외에는 알코올성 치매, 전두 축두엽 치매, 가역성 치매 등이 있습니다. 보기보다 종류가 많죠. 알츠하이머 치매부터 알아보겠습니다. 알츠하이머 치매부는 기억력이 점점 감퇴돼 최근에 일어난 사건과 대화를 기억하지 못하는 반면 오래된 과거의 기억에 집착하는 경향을 보이는 증상을 말합니다. 노인 인구 중에서 가장 많이 앓고 있으며 65세에서 85세 노인을 기준으로 나이가 5세씩 증가할 때마다 알츠하이머 치매의 발병 확률은 2배가 높아진다고 합니다. 알츠하이머 치매는 언어 구사 능력 저하, 신체의 경직으로 인한 거동장애 등의 증상을 보여 치매가 심할수록 스스로 생활할 수 없게 됩니다. 다음은 혈관성 치매입니다. 혈관성 치매는 뇌혈관 질환을 앓은 후 뇌 조직의 손상이 초래돼 나타나는 치매를 말합니다. 이른바 뇌출혈, 뇌희열, 뇌경색 등을 동반한 후 발생하는 치매로 보면 됩니다. 뇌혈관 질환은 뇌혈관이 막히거나 터져서 발생을 하게 되는데 여러 번 반복해서 발생하면 혈관성 치매로 발전하게 됩니다. 상당수 사람들은 이런 상태를 알지 못하고 넘어가기도 합니다. 뇌혈관 질환 중에서 뇌의 중요 부위에 발생을 하게 되면 한 번의 뇌혈관 질환에도 치매를 유발할 수 있습니다. 루이소체 치매입니다. 루이소체 치매는 뇌에 루이소체라는 비정상적인 물질이 축적되는 퇴행성 질환이며 루이소체는 망가져가는 신경세포 안에서 발견되는 단백질 덩어리로 뇌간의 흑질 부위에서 잘 관찰됩니다. 루이소체 치매 초기 증상은 파킨슨병과 유사한 운동장애를 보입니다. 운동 능력, 시각인식, 의식 수준, 기억력 등이 감퇴되는 증상을 포함합니다. 알코올성 치매입니다. 이미 단어를 들어보면 어떤 치매인지 바로 인지하실 수 있을 겁니다. 알코올성 치매는 과다한 음주로 생기는 치매이며 인지 기능을 담당하는 뇌세포가 죽거나 기능이 저하되면서 발생을 하게 됩니다. 알코올 과다 섭취로 인한 전두엽 기능이 감소돼 충동 억제 조절을 하지 못하고 뇌의 기억 전반을 담당하는 해마가 손상되면서 체내의 비타민이 부족해져 발생하게 됩니다. 전두 축두엽 치매입니다. 이는 뇌의 전두엽과 축두엽의 병변으로 발생하며 갑작스러운 성격의 변화나 언어 장애가 나타나는 반면 기억력 저하가 나타나지 않는 것이 특징입니다. 초기에 행동 증상들이 나타날 수 있어 평소와 다른 강박적 행동들이 갑자기 나타나면 전문가를 만나보는 게 좋습니다. 마지막으로 가역성 치매입니다. 가역성 치매는 완치가 가능한 원인에 의해 발생한 치매를 말합니다. 우울증에 의해 가성 치매, 뇌수두증, 뇌종양과 만성 경막하고 혈종, 감염성 질환, 내분비 질환, 알코올 중독, 약물 등으로 발생할 수 있습니다. 그렇다면 치매가 발생하면 어떤 증상이 나타날까요? 치매 초기에는 다음과 같은 증상이 나타납니다. 첫째, 의욕이 없고 감정이 없어집니다. 두 번째로 변화에 잘 적응하지 못하고 새로운 것을 하려고 하지 않습니다. 또 판단력과 결정력이 떨어지고 복잡한 것을 이해하는 데 어려움이 있으며 늘 해오던 일도 훨씬 더 많은 시간이 걸립니다. 한편 없어진 물건을 다른 사람이 훔쳐갔다고 의심하기 시작하고 자기 중심적으로 변합니다. 최근에 일어난 일을 잘 기억하지 못하며 했던 말을 반복하거나 대화에 어려움이 생깁니다. 또 쉽게 화를 내거나 짜증이 많아집니다. 다만 정상적인 노화 과정 또는 다른 여러 가지 요인들에 의해서도 같은 증상들을 보일 수 있기 때문에 단순히 몇 가지 증상이 나타났다고 해서 대상자를 치매 환자로 단정하는 것은 삼가야 합니다. 치매가 어느 정도 진행된 치매 중기 증상에는 어떤 것들이 있을까요? 치매 중기 증상으로는 최근의 일뿐만 아니라 먼 과거의 일에 대한 기억력도 떨어집니다. 과거 사실들이 잘 기억나지 않거나 뒤죽박죽 뒤섞여 혼돈이 시작됩니다. 또 시간과 장소를 혼동하거나 주변 사람들의 이름을 기억하지 못하거나 다른 사람과 착각합니다. 보호자들이 가장 걱정하는 가스레인지 위에 무언가를 얹어놓고는 잊어버리거나 밤에 거리를 배회하거나
때로는 길을 잃어버려 귀가하지 못하게 됩니다. 실제로 없는 것을 보거나 듣습니다. 환각, 환청, 환시가 나타납니다. 뭔가를 계속 반복하는데 주변 사람들은 알지 못합니다. 먹거나 씻는 일에 무관심하고 욕구 불만이 있을 경우 심하게 화를 내고 못 견뎌 합니다. 특히 이해할 수 없는 행동을 자주 합니다. 예를 들면 잠옷을 입고 외출을 하는 경우 등 목류병 증상이 나타나기도 합니다. 치매 말기 증상은 어떨까요? 본인이 무엇을 하고 있었는지 방금 전의 상황도 기억하지 못합니다. 초단기 기억마저 없어지는 것입니다. 말을 하거나 이해하는 능력이 현저히 약해지고 본인의 감정을 억제하지 못합니다. 그래서 화를 자주 내거나 벌어내기도 합니다. 심하게 되면 가족이나 친구, 주변 사람들을 전혀 알아보지 못하며 일상생활의 모든 것에 대해 타인의 도움이 필요하게 됩니다. 또 매일 쓰는 물건들을 인지하지 못하고 찾기 바쁩니다. 밤에 불안해하며 공포나 불안감으로 인한 폭력 증상을 보입니다. 홀로 있는 것에 매우 불안감을 느낍니다. 이어 보행이 어렵게 됩니다. 치매가 무섭게 느껴졌나요? 그런데 여기에는 예방법도 있습니다. 치매의 초기 증상은 기억력의 감퇴로부터 시작됩니다. 따라서 기억작용의 기본적인 이해와 기억력 향상을 위한 뇌활동의 유지 개발은 치매 예방을 위해 대단히 중요합니다. 우선 머리를 다치지 않게 보호할 수 있도록 합니다. 손을 많이 움직일 수 있도록 합니다. 토마트, 박스, 요리요법, 원예활동, 미술활동 등의 프로그램 지원을 통한 손을 많이 사용할 수 있도록 합니다. 부정적인 생각 대신 긍정적인 생각을 할 수 있도록 주의해서 긍정적인 모습과 말을 자주 하도록 합니다. 운동은 필수입니다. 주기적으로 운동을 하도록 합니다. 국민체조, 웃음요가 등을 통한 다양한 프로그램들이 있습니다. 물을 자주 마실 수 있도록 하며 담배와 중독성 물질은 피할 수 있도록 합니다. 기름진 음식이나 육류를 피할 수 있도록 하며 과식은 피하도록 합니다. 되도록 혼자 있지 않게 하고 다른 어르신들과 가까이 지내도록 합니다. 꾸준한 독서와 암기를 할 수 있도록 합니다. 정상 혈압 유지를 지속적으로 관리가 될 수 있도록 하며 당뇨병 어르신의 질병을 관리 유지가 될 수 있도록 합니다. 최대한 잔존 능력을 발휘해 사용할 수 있도록 합니다. 가능하면 숟가락, 젓가락 들기, 옷 입기, 쓰레기 버리기 등의 일상생활을 최대한 어르신 스스로 할 수 있도록 지원합니다. 급격한 변화를 자제할 수 있도록 합니다. 급격한 변화는 치매를 앓는 어르신들에게는 낯선 환경에 아기를 놔둔 것과 같기 때문입니다. 매년 치매 선별 검사를 받을 수 있도록 하면서 증상 변화를 관찰합니다. 기억장애, 언어장애 등 치매 관련 증상이 나타날 경우 빨리 검사를 받을 수 있도록 하며 치매 예방과 지연 효과를 위한 기관에서 운영하는 프로그램을 지원할 수 있습니다. 보건소에서 지원하는 치매 프로그램에 참여하는 것도 좋습니다. 치매가 진행되면 관리와 치료가 필요합니다. 치매 치료는 대부분 비가역적이고 명확한 병인이 밝혀져 있지 않아 원인적 치료가 힘든 경우가 대부분입니다. 다시 말하자면 한번 진행되면 멈추지 않는다는 것입니다. 치매의 치료는 약물 치료와 일상생활 케어를 위주로 하는 일반적인 관리로 구분될 수 있습니다. 약물 치료는 우울증, 불안, 초조, 난폭한 행동 등의 증상에 따라 항우울제, 항불안제, 항정신성 약물 등을 처방합니다. 전문의와 상담의 치료가 필요하겠습니다. 약물 외적으로는 우울증의 경우 활동을 지속적으로 할 수 있게 하는 것이 좋습니다. 복잡한 과제를 피하고 다른 사람들과 어울리는 것을 장려합니다. 반드시 전문적인 상담을 통해 도움을 얻습니다. 불안, 초조, 안절부절하는 경우 조용하고 안정된 환경을 만들고 관심을 주고 애정 어린 반응을 보입니다. 긴장을 해결할 수 있는 출구를 제공하며 카페인이 없는 음식을 제공합니다. 분노, 난폭한 치매의 경우에는 안심시키며 난폭한 행동의 원인을 찾아서 제거합니다. 수면 장애가 오는 경우에는 낮 시간 동안 적당한 운동을 할 수 있게 하는 한편 낮잠을 피합니다. 잠자리에 들기 전 목욕을 하며 밤에 불을 켜서 혼란을 줄입니다. 그리고 안심시킵니다. 치매 어르신의 경우 일몰 현상이 발생하는데 해가 질 무렵에 행동장애 등 증상이 심해지는 현상을 동반합니다. 밤이 되면서 감각 자극이 줄어드는 것과 관련이 있는 것으로 추정하고 있을 뿐입니다. 그러므로 어느 정도 조명을 유지하고 어르신에게 여기가 어디고 무엇이 일어난지 설명해 줌으로써 안심을 시키고 혼란을 줄여주는 것이 필요합니다. 취침 등을 사용하면 좋습니다. 부적절한 성적 행동이 나타나기도 합니다. 과잉 반응하지 않습니다. 쉽게 벗을 수 없는 옷으로 바꾸고 다른 곳에 관심을 두게 유도합니다. 치매 어르신이 방황하는 경우가 있습니다. 원인은 혼돈, 안절부절, 지루함 등입니다. 안전을 우선시합니다. 이름, 연락처를 적은 팔찌나 명찰을 달아줍니다. 움직일 때 소리가 나는 기구를 달아주고 에너지를 방출할 수 있는 활동을 하게 합니다. 치매 어르신에게는 실내 안전이 무엇보다 중요합니다. 흡연 시 관리해 줍니다. 문 잠금 장치를 이용하고
통행로를 정돈해 줍니다. 바닥을 미끄럽지 않은 재질로 선택하고 미끄럼 방지 양말을 신겨드립니다. 물의 온도를 적당히 하고 약등을 손에 닿지 않는 곳에 둡니다. 목욕탕에서 넘어지지 않도록 주의합니다. 많은 사고가 욕실에서 발생하기 때문입니다. 치매 어르신의 실외 안전도 중요합니다. 유리문에 표시를 해도 눈에 띄게 합니다. 공구들은 치우고 경사가 있는 곳이나 계단은 정비합니다.